އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު މި ބައްދަލުކޮށްލީ ޖަވާބު އެކަޑަމީ ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފައިވާ ކޮރަލްޑްރޯ ގްރެފިކްސް ޑިޒައިނިން ކޯހާ ބެހޭ މައުލޫމާތު ތިބޭފުޅުންނާ ހިއްސާކޮށްލުމަށްޓަކާ. މި ކޯހަކީ ކޮރަލްޑްރޯ ބޭނުންކުރާނެ ގޮތް ދަސްކޮށްދޭ ކޯހެއް. މި ކޯހުގަ ކޮރަލްޑްރޯ ބޭނުންކޮށްގެން މި ތަފާތު އެކި އެކި ޑިޒައިންތައް ހަދާނެ ގޮތްތައް ދަސްކޮށްދޭނެ. އެގޮތުން އެންމެ ބޭސިކްކޮށް ކޮރަލްޑްރޯގެ އާންމުކޮށް މި ހިމެނޭ ހުރިހާ ޓޫލްސްތައް ބޭނުންކުރާނެ ގޮތް ކިޔާދޭނެ. ދެން އަދި މި ޓޫލްތައް ބޭނުންކޮށްގެން ތަފާތު އެއްޗެހި ޑިޒައިން ކުރާނެ ގޮތް ދަސްކޮށްދޭނެ. ދެން އެގޮތުން މި ކޯހުގަ މި ޑިޒައިން ކުރަން ދަސްކޮށްދޭނެ އެއްޗެހިތަކުގެ ތެރޭގަ ލޯގޯއެއް ޑިޒައިން ކުރާނެ ގޮތާ، މި ވެކްޓަރ އިލަސްޓްރޭޝަންއެއް ޑިޒައިން ކުރާނެ ގޮތް، ދެން ދިވެހިން ތާނަ އަތުން ލިޔެފަ ހުންނަ ބޮޑުއަކުރުން ލިޔެފަ ހުންނަ ގޮތަށް ކޮރަލް ޑްރޯއިން ލިޔާނެ ގޮތާ، ދެން ލީފްލެޓެއް ޑިޒައިން ކުރާނެ ގޮތް، އަދި މި މީހެއްގެ ޕޯޓްރެއިޓެއް ކާޓޫން ގޮތަށް ކުރަހާނެ ގޮތާ، އަދި މީގެ އިތުރުން މި ސޯޝަލް މީޑިއާ ނުވަތަ އެނޫންވެސް ކަމަކަށް ބޭނުންކުރެވިދާނެ ޕޯސްޓަރެއް ޑިޒައިން ކުރާނެ ގޮތް، އަދި އަސްލާ އެއްގޮތަށް މި ރިއަލިސްޓިކް އިލަސްޓްރޭޝަންއެއް ޑިޒައިން ކުރާނެ ގޮތް ވެސް ކިޔާދޭނެ. މީގެ އިތުރުން މި ޓީޝާޓެއް ޑިޒައިން ކުރާނެ ގޮތް ވެސް މި ކޯހުގަ ކިޔާދޭނެ. މި ކޯސް މައިގަނޑު ގޮތެއްގަ ރޭވިފަ މި އޮންނަނީ ރިކޯޑެޑް ލެސަންތަކަކަށް. މި ފިލާވަޅުތައް އަޅުގަނޑުމެންގެ ސްޓޫޑެންޓް ޕޯޓަލްއަށް ކޮންމެ ހަފްތާއަކު ވެސް އަޕްލޯޑް ކުރަމުން ގެންދާނެ. ދެން މި ކޯހުގަ ބައިވެރިވާ ކުދިންނަށް އެކުއްޖަކަށް ހަމަ ފަސޭހަ ގަޑިއަކު އެ ސްޓޫޑެންޓް ޕޯޓަލްއަށް ލޮގިން ކޮށްލާފަ މި ފިލާވަޅުތައް ހަމަ ބަލައިގެން ކުރިއަށް ގެންދެވޭނެ. މިގޮތުން މި ކޯސްގެ މުއްދަތު މި އޮންނަނީ މި 4 ހަފްތާއަށް، 1 މަސް ދުވަހުގެ ކޯހެއް މައިގަނޑު ގޮތެއްގަ. ދެން ކޮންމެ ހަފްތާއަކު ދެ ލެސަން އޮންނާނެ. އެހެންވެ ޖުމްލަ ރިކޯޑެޑް އަށް ލެސަން މި ކޯހުގަ ހިމެނިގެންދާނެ. ދެން މީގެ އިތުރަށް މި ކޮންމެ ހަފްތާއެއްގެ ހޮނިހިރު ދުވަހު އޮންނާނެ ލައިވް ސެޝަންއެއް. މި ލައިވް ސެޝަންގަ ތިކުދިންނަށް އޮންލައިންކޮށް އަޅުގަނޑާ ހަމަ ސުވާލު ކުރެވޭނެ އެ ހަފްތާއެއްގަ ކިޔަވާދިން އެއްޗަކާ ބެހޭ ގޮތުން އެއްވެސް ސުވާލެއް އޮތްކަމުގަ ވަންޏާމު އެ އެއްޗެއް ހަމަ ތިކުދިންނަށް ސާފުކޮށްދެވޭނެ. ދެން މި ކޯހުގަ ބައިވެރިވާ ހުރިހާ ކުދިންނަށް ވެސް ހަމަ މި ކޮރަލް ޑްރޯ އިންސްޓޯލް ކުރާނެ ގޮތް ވެސް ކިޔާދެވޭނެ. ދެން އިންސްޓޯލް ކުރަން ބޭނުންވާ ފައިލްއާ އެއްޗެހި ވެސް އަނެއް މިކޮޅު ޖަވާބު އެކަޑަމީ ޕްރޮވައިޑް ކޮށްދޭނެ. އެހެންވެ މި ކޯހުގެ ބައިވެރިވުމަށްޓަކާ ތިބޭފުޅުން މި ހައްދަވަން ޖެހޭ ގޮތަކީ ޖަވާބު އެކަޑަމީގެ ވެބްސައިޓް jawab.edu.mv/register އަށް ވަޑައިގެން ހަމަ އޮންލައިންކޮށް ތިބޭފުޅުންނަށް ކޯހުގަ ރަޖިސްޓަރ ވެލައްވައިގެން ކުރިއަށް ގެންދެވޭނެ. ދެން މި ކޯހުގަ ކިޔަވާދޭނީ އަޅުގަނޑު. އަޅުގަނޑަކީ އަރުޝަދް އަޙްމަދު، ޖަވާބު އެކަޑަމީގެ ޖަވާބު ޕްރައިވެޓް ލިމިޓެޑްގެ މި ސީޓީއޯ އަދި ކޯ-ފައުންޑަރ. އަޅުގަނޑަކީ މި ކޮރަލް ޑްރޯ ބޭނުންކުރުމުގަ މި ގާތްގަނޑަކަށް 20އަކަށް އަހަރުގެ ތަޖުރިބާ ހުރި ފަރާތެއް. ދެން ކޮރަލް ޑްރޯ ބޭނުންކޮށްގެން އަޅުގަނޑު ވާނީ މި ތަފާތު އެތައް އެއްޗެއް ޑިޒައިން ކޮށްފަ. އަޅުގަނޑު މައިގަނޑު ގޮތެއްގަ ކުރާ މަސައްކަތަކީ ވެބް ޑިވެލޮޕްމަންޓްގެ މަސައްކަތް. ދެން ވެބް ޑިވެލޮޕްމަންޓްގެ ތެރޭގަ ހިމެނޭ ބައެއް ގޮތުން ކޮންމެސް ވަރަކަށް މި ގްރެފިކްސް ޑިޒައިނިންގެ މަސައްކަތް ކޮށްފަ ވާނެ. ދެން އަޅުގަނޑު މީގެ ކުރިން ވެސް ވާނީ، ކުރިން ދެންނެވިހެން ހަމަ މި ކޮރަލް ޑްރޯގެ ކޯހުގެ ފުރަތަމަ ބެޗް ކުރިއަށް ގެންގޮސް. ދެން މި ކޯހުގައި ވެސް ބައިވެރިވި ކުދިން ވަނީ ތަފާތު އެތައް ޑިޒައިނެއްގެ އެއްޗެހި ހަދާފަ ސަބްމިޓް ކޮށްފަ. މި ކޯހުގަ ވެސް މި އަލަށް ފެށޭ ބެޗްގަ ވެސް ހަމަ މި ބައިވެރިވާ ކުދިންނަށް މި ކޯސް ފުރިހަމަ ކުރުން ކަމުގެ ސެޓްފިކެޓެއް ލިބެން އަންނަނީ މި ކޯހުގަ ހިމެނޭ އެސައިންމަންޓެއް ހެދީމަ. ދެން މި އެސައިންމަންޓް މި އިންނަނީ ކޯހުގެ އެންމެ ފަހުގެ ބައިގެ ގޮތުގަ. ދެން ކުރީ ފަހަރުގެ ބެޗުގަ ވެސް ހަމަ ކުދިން ހުރި ވަރަށް ރީތި އެއްޗެހި މި ހަދާފަ ސަބްމިޓް ކޮށްފަ. ދެން ހަމަ މުޅިން އަލަށް މި ކޮރަލް ޑްރޯ ބޭނުން ކުރާ ހަމަ ބޭފުޅުން އެ ކޯހުގަ ބައިވެރިވެގެން ހަމަ އެ ކުދިން މި ވަރަށް ރީތި އެއްޗެހި ހަދާފަ. އެހެންވީމަ މި އަލަށް ގްރެފިކްސް ޑިޒައިނިން އެހެން ނޫނީ ވެކްޓަރ އާޓް މި ދާއިރާއަށް ވަންނަން ބޭނުންވާ ފަރާތްތަކަށް ވެއްޖެޔާ މި ހަމަ ވަރަށް ރަނުގެ ފުރުސަތެއް. މި ކޯހުގަ ބައިވެރިވުމަށްޓަކާ ކޮންމެހެން އެއްވެސް ކަހަލަ މި ހާއްސަ އެއްޗެއް އިނގޭކަށް ކޮންމެހެން ނުޖެހޭ. ހަމަ ކޮމްޕިއުޓަރު ބޭނުންކުރަން އިނގޭ ކޮންމެ ބޭފުޅަކަށް ވެސް ހަމަ މި ކޯހުގަ މި ބައިވެރިވެދާނެ. ދެން އަނެއްހެން ކޯހުގަ ބައިވެރިވުމަށް މި ބޭނުންވަނީ ހަމައެކަނި ކޮމްޕިއުޓަރަކާ ދެން މައުސްއެއް އޮތުން ރަނގަޅު. އެހެން ޑެސްކްޓޮޕް އެހެންނޫނީ ލެޕްޓޮޕް ކޮމްޕިއުޓަރު ވެސް ހަމަ ރަނގަޅުވާނެ. ދެން މި ކޯހުގަ ހަމަ މި ކޮންމެ އުމުރުފުރާއެއްގެ ބޭފުޅަކަށް ވެސް ހަމަ ބައިވެރިވެލެއްވިދާނެ. ދެން އަޅުގަނޑުމެން ބޮޑަށް މި ޓާގެޓް ކުރަނީ މި ސްކޫލް ކުދިން ކަމުގަ ވަންޏާމު ގްރޭޑް 5ކުން މަތިން ފެށިގެން އެ އުމުރުފުރާއިން ފެށިގެން ހަމަ ކިތަންމެ ދޮށީ އުމުރެއްގެ ބޭފުޅެއް ވެސް ހަމަ މި ހަމަ ބައިވެރިވެލައްވަންވީ ހަމަ. އެހެންވީމަ މި ކޯހުން ތީގެ ތެރޭ ހަމަ ގިނަ ބޭފުޅުންނާ ބައްދަލު ވާނެ ކަމުގެ އުއްމީދުގަ އަޅުގަނޑު މި ހިސާބުން ވަކިވެލަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.